శ్రీ గణేశాయ నమః. శ్రీ గురుభ్యో నమః. శ్రీమాత్రే నమః. పాతన పద్యం 26. సమతం దొల్లి పురాణ పంక్తులితిహాస శ్రేణులుం ధర్మశాస్త్రములున్ నీవు పఠించి చెప్పితివి వేదవ్యాస ముఖ్యుల్ మునుల్ సుమతుల్ సూచినవెన్నియన్నియును దోచున్ నీమదిన్ దత్ప్రసాదముం నంజేసి ఎరుంగనేర్తువు సమస్తంబున్ బుధేంద్రోత్తమా. ఓ సూతమహాశయ, నీవు ఇదివరలో పురాణములు, ఇతిహాసములు, ధర్మశాస్త్రములు ఎన్నెన్నో పఠించి చెప్పితివి. వేదవ్యాసాది మునులు సమదర్శనులు చెప్పినవన్నీ నీ మదిలో ఎప్పుడూ మెదలుచుండును. వారి అనుగ్రహముచే నీవు సమస్తమును నేర్చితివి కదా ఓ బుద్ధిమంతుడా. శ్రీ గురుభ్యో.